หลวงปู่มั่น เพิ่นก็เดินทางไปภาวนาจนถึงอยู่เชียงใหม่ แล้วก็มีอาการป่วย แต่ว่าด้วยความรู้ขององค์เพิ่น ด้วยความรู้ว่า ถ้าอยู่นี่ป่วยสิบ่หาย ต้องไปย้ายภูเขาไปนั่น ไปทั้งๆ ที่ป่วยอย่างหนักนั่นแหละ ไปทั้งๆ ที่โซเซ ซดเซ็ดซัดไป ซกเซ็กซกเซ็กไป จึงเข้าไปอยู่ในถ้ำแห่งหนึ่ง หลังจากนั้นน่ะ ด้วยอาการเพลียเมื่อยล้า แต่ว่าองค์หลวงปู่เพิ่นก็บ่ถิ่มสติเด้ สติกับลมหายใจกับพุทโธเพิ่นนั่นแหละ จิตสงบวืบลงแล้ว เพิ่นก็บ่ ในขณะที่องค์ท่านหลวงปู่มั่นเพิ่นนั่งนั่นน่ะ แต่ว่าร่างกายมันบ่ไหว มันก็ล้มลง มันก็ล้มลงนอนลง ลักษณะนั้น แต่ว่าก็ด้วยอำนาจแห่งสมาธิเกิดขึ้น มีพระองค์หนึ่ง เพิ่นชื่อว่าพระโสณะ ซึ่งเป็นพระอรหันต์แต่สมัยพุทธกาลพุ้นละ เป็นพระอรหันต์ หลวงปู่มั่นก็ถามว่า ท่านเป็นไผ ชื่ออะไร เราคือโสณะ โอ้ พระอรหันต์ขนาดนี้ เป็นหยังคือบ่โปรดกระผมแน่ เป็นหยังคือปล่อยให้กระผมเป็นแบบนี้ โปรดบ่ได้ มันมีสิ่งหนึ่งคาอยู่ในใจที่ติดค้างอยู่ เป็นหยังสิโปรดบ่ได้ ท่านเป็นพระอรหันต์สมัยพุทธกาลด้วยซ้ำไปนะ ท่านปรารถนาพุทธภูมิ สาวกก็สอนบ่ได้ นี่ก็บ่ได้ มันเลยโปรดบ่ได้ ได้แต่เพียงแต่ว่านำคอยติดตามและรักษา นั่นแหละ ถ้าผู้ใดมีจิตใจมุ่งมั่นจริงๆ มันสิมีอยู่ดอก แม่นเพิ่นสิ แต่ว่าเพิ่นนิพพานไปแล้ว หรือเฮาเข้าใจว่าตายไปแล้วหมู่นี้ เพิ่นก็มีอยู่ สำหรับคนที่มั่นใจในการภาวนา มั่นใจหรือเอาตายเข้าแลกกันเลยนะ ก็สิมีสิ่งเหล่านี้ปรากฏขึ้นให้รู้ให้เห็น นั่นแหละ เรื่องของหลวงปู่มั่นก็เลยคาปรารถนา นั่นละเอิ้นว่าสิ่งที่มันค้างคา อาสวะก็เรียก แต่ว่าเป็นอาสวะดี ยังมีความยินดีพอใจ คำว่าอาสวะ อารมณ์ที่ยังข้องอยู่ ข้องอยู่กับความอยากเป็นพระพุทธเจ้า เรียกว่าข้องอยู่ในความปรารถนาโพธิญาณ ไผก็สิโปรดบ่ได้ ประเภทนี้ เพิ่นก็เลย ต่อมาก็รักษาอาการไข้ อาการป่วยมาเลเรีย หายดีแล้ว เพิ่นก็พิจารณาของเพิ่น เพิ่นก็พิจารณาความเป็นมาของเพิ่น โอ้ เฮานี่ ตลอด 500 ชาติติดต่อกันนี่ ที่บ่ปรารถนาโพธิญาณ ที่บ่ปรารถนาพระพุทธเจ้า เป็นมาตลอดกาลยาวนานเนี่ย ระลึกไปได้ถึง 500 ชาติ โอ้ บ่ทันได้รับพุทธทำนาย ยาวไกลเหลือเกิน ฉะนั้นจำเฮาต้องถอนออก ถอน อธิษฐานถอน นั่นแหละ หลังจากอธิษฐานถอนแล้วก็ การภาวนาก็เลยดีขึ้น รู้เห็นนั่นนี่ดีขึ้น ถึงขนาดนั้น ก็ยังมีความข้องเกี่ยวอีกเด้บัดนี้ ความข้องเกี่ยวในคู่บารมี ที่เคย คนเฮานี่ สิมีคนรักอยู่คนหนึ่ง ที่คอยติดตามกัน มันสิไปแบบใดก็ตาม สิมีผัวมีเมียอยู่ทางอื่นก็ตาม ผู้หนึ่งมี ผู้หนึ่งบ่มีก็ตาม ไผสิบวชพระ ผู้หนึ่งมีผัวหรือบ่มีผัวอยู่ก็ตาม มันสิปวัตตันติ สื่อจิตถึงกันได้ แต่ว่ามันสิเป็นเอาเองนะ มันสิเป็น เวลาจิตสงบลงแล้ว ความตัวนั้นสิสะเทือน สะเทือน สะเทือนเข้ามา เกิดปวัตตันตินะ แล้วคนที่เหมือนกับว่า คนผู้นั้นเกิดมาเพื่อที่จะรอใครคนใดคนหนึ่ง นี่เอิ้นปวัตตันติ แต่ความรู้สึกอันนั้นสิห่วงหา สิอาลัย สิถามถึง ว่าอยู่จั่งใดน้อ เป็นหยังคือปล่อยให้อยู่เพียงลำพังผู้เดียว นี่แหละคือสิ่งที่เกี่ยวข้อง คือสิ่งที่ค้างคา หลังจากขนาดหลวงปู่เพิ่นอธิษฐานจิตลาได้ เพราะว่าเพิ่นบ่ทันได้รับพุทธทำนายหรือพยากรณ์ อธิษฐานลาได้ ขนาดนั้นก็ยังบ่อาจสามารถ ที่จะไปได้โดยทันทีเด้ เพราะทุกคนมีเครื่องเกี่ยวกัน ข้องกัน ในบุคคลที่เคยร่วมกัน นั่นแหละ ตัวคามัน ตัวข้องตัวคา แต่ว่าในการที่เพิ่นบรรลุธรรมเป็นลำดับลำดับ โสดา สกิทาคา อนาคามี จั่งซี้ เพิ่นก็ค่อยเป็นลำดับของเพิ่นอยู่ หังยังอยู่อันหนึ่ง บัดนี้บ่อาจสามารถที่ข้ามไปได้ ก็เลยต้อง แต่เพิ่นก็มีญาณของเพิ่นนั่นแหละ เพิ่นก็รู้ว่า อ๋อ คนคนนี้อยู่นี่ ทุกครั้งที่ภาวนาไป สิมีสัญญาเดิมเก่าเกิดขึ้นอยู่ในใจ มาต่อว่า สัญญาเดิม สัญญาเก่าต่อว่าเพิ่น ว่าเป็นหยังคือถิ่ม เป็นหยังคือปะไป เป็นหยังคือปล่อยให้ทุกข์ยากลำบากลางลาอยู่เพียงผู้เดียวลำพัง นั่นแหละ ตัวนี้เป็นตัวขวางในอรหันตผลของเพิ่นนะ เพิ่นสำเร็จอนาคามีแล้ว ภาวนาไปสิขึ้นขั้นสูง ขั้นสูง ไปบ่ได้ ก็เลยมาฮู้ ก็เลยมาเห็น ยายอันนั้นก็บ่เคยเข้าวัดเข้าวาจักเทื่อ ยายปัน บ่เคยเข้าวัด บ่เฮ็ดหยัง บ่ได้สนใจกับศาสนา พอแต่ไปรู้ไปเห็นกันเท่านั้นแหละ เปลี่ยนเป็นคนละคนเลย มีที่ดินอยู่ 6 ไร่ เฮ็ดวัดให้เลย นั่นแหละก็เป็นที่แปลกว่าเพิ่นก็สร้างวัดอันนั้นขึ้นมา ธรรมดาหลวงปู่มั่นบ่สร้างวัด นั่นแหละ รับเป็นวัดขึ้นมา ปลดปล่อยกันไปจนว่ายายปานนั้นได้อนาคามี เบิดห่วงสบายใจ ในตัวนี้หนักกว่าหมู่เด้ ตัวนี้เป็นของหนัก ตัวนี้ ความรักราคะอันในคู่ ทุกคนมันมีอยู่แล้ว เฮาปฏิเสธบ่ได้ดอก ที่ทุกคนเกิดมาเนี่ยก็เพราะว่าความรัก เพราะว่าคนผู้ใดผู้หนึ่งที่เจ้าของเคยมีสัญญาใจกันไว้หมู่นี้แหละ หลังจากนั้นก็ยังมีห่วงอีกในหลวงปู่มั่น บริวาร ลูกศิษย์ลูกหาที่เคยปรารถนามาร่วมกัน นั่นแหละ จึงต้องตามสอนตามบอกตามปลดตามปล่อยกัน จนได้ระดับหนึ่ง จนถึงที่สุดแล้วเพิ่นจั่งตัดสินใจ ก็พอสมควรแล้ว เหลือแต่เฮาผู้เดียว ลูกศิษย์ลูกหาเพิ่นก็มีแล้ว ตามปลดปล่อย หมายถึงพวกบริวารนำกัน หลวงปู่ชอบ หลวงปู่แหวน หมู่นี้แหละ หลวงปู่ตื้อ หลวงปู่บัว หลายๆ องค์ ซึ่งหลายร้อยอยู่นะ สำหรับสิ่งที่เพิ่นของค้างเกี่ยวกัน นี่แหละ หลังจากนั้นก็เพิ่นก็ขอตัวไปอยู่ลำพังพระองค์เพิ่นผู้เดียวที่ถ้ำดอกคำ จนถึงที่สุดก็ปลดปล่อยตัวเองออกมาได้ แต่ว่ามันมีอันหนึ่งที่ค้างคา แต่ละคน แต่ละคน ให้เฮาเฮ็ดแบบใดบัดนี้ ให้ทุกคนอยู่ในลมหายใจนั่นแหละ ภาวนาไปเถอะ บ่ต้องไปอยากรู้อยากเห็นก็ได้ แต่ว่านี่นำเข้ามา นำมาบอก หรือเว้าให้ฟังเป็นคติตัวอย่าง ว่าบ่ต้องปรารถนาอิหยังต่อไปอีกดอก เอาอยู่มันสั้นๆ แค่นี้แหละ คือทำชาตินี้ ปัจจุบันขณะนี้ให้ดีที่สุด อยู่กับลมหายใจให้ดีที่สุด แม่นมันสิเป็นคือเพิ่นหรือบ่เป็นคือเพิ่นก็บ่ต้องอยากนะ เรียกว่าเอาปัจจุบันสำคัญที่สุด นั่นแหละ หลายอย่างที่เพิ่นระลึกมา เคยเกิดเป็นหมาขี้เรื้อนถึง 500 ชาตินะ คือหลวงปู่มั่นน่ะ เพิ่นเคยเกิดเป็นหมาขี้เรื้อนถึง 500 ชาติติดต่อกันจั่งซี้ นั่นแหละ เดี๋ยวให้เฮาเห็นทุกข์ ให้เฮาทุกข์ ทุกข์นี่เฮาบ่ได้หนีมันเด้ เฮาค้างคากับสิ่งใด เฮาก็ทุกข์กับสิ่งนั้น เฮาบ่ได้ให้หนี แต่เฮาควรกำหนดรู้ กำหนดรู้ อันเราควรกำหนดรู้ รู้เข้าไป จนถึงที่ว่ามันถึงไหน มันยึดหม่องใด สาเหตุทุกข์ก็กำหนดรู้ทุกข์ล่ะ สาเหตุทุกข์ก็ดี หนทางดับทุกข์เฮาก็เดินอยู่ ทุกข์ดับไป ก็คือคอยรู้ไปในตนเองนั่นแหละ จั่งว่าเฮาบ่ต้องไปอดีตที่ผ่านมาแล้ว หรืออนาคตที่บ่ทันถึง บ่ควรคำนึงให้มันเกิดความห่วงและกังวลต่อไป ถ้าชาตินี้ปัจจุบันนี้ทำดีที่สุดแล้ว ก็บ่ต้องไปห่วงอนาคตว่ามันสิเป็นจั่งใด บ่ต้องไปห่วงว่าสิตกทุกข์ได้ยากหรือสบายหรือใดๆ ทั้งสิ้น อันนี้นำมาเว้าให้ฟังพอเป็นตัวอย่างอย่างหนึ่ง พวกเฮาอาจสิบ่เข้าใจลึกซึ้งละเอียดได้ แต่ว่ามันมีคน ผู้หนึ่งสองคนอยู่ที่รอฟังสิ่งนี้ ก็เลยต้องเว้าแหวกอากาศออกไปให้ฟัง นั่นแหละ